އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައިވޭ، ޝައިޠާނާއަކީ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިއެއްކަމުގަ. އަދި ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، فاتخذوه عدوا، އޭނައަކީ ޢަދުއްވެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބަލައިގަތުމަށް. އަދި ޝައިޠާނާގެ ކެހިވެރި އެ މަޅީގަ އިންސާނާ ޖެއްސުމަށްޓަކާ ތަފާތު އެކިއެކި ވަސީލަތްތައް ޝައިޠާނާ ބޭނުން ކުރާނެ. އިބްލީސް ބޭނުން ކުރަމުން ދާނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެސޮރު އެ އިލާހުގެ ރަޙްމަތުން ބޭރު ކުރެއްވުމުން، ﷲގެ ޙަޟްރަތުގަ ގޮންޖައްސަވާ އޭނާ ބުނެފައިވާ ވާހަކަ، އެސޮރު ބުނެފައިވާ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަނީ ވަޙީ ކުރައްވާފަ. މީހުންގެ ފަހަތުންނާ، ކުރިމަތިންނާ، ކަނާތް ފަރާތުންނާ، ވާތް ފަރާތުން އައިސް، އެމީހުންނަކީ އެއީ އެ އިލާހަށް ޝުކުރުވެރި ނުވާ ބައެއް ގޮތުގަ ހެދުމަށް އޭނަ މަސައްކަތް ކުރާނެ ކަމަށް ވަނީ އޭނާ ބުނެފަ. އެހެންވީމަ އެކަމުގެ ތެރޭގަ އެކިއެކި ވަސީލަތްތައް ޝައިޠާނުން ބޭނުން ކުރަމުން ދާނެ. އާދެ، އޭގެ ތެރެއިން އެންމެ ފުޅާކޮށް، އެންމެ މުހިއްމުކޮށް ބޭނުން ކުރާ ތިން ވަސީލަތަކީ، އެއީ ތިން ޝީނޭ ބައެއް ޢިލްމުވެރިން އެ ވިދާޅުވެފައި އެބަހުރި. އިނގޭތޯ، ބޮޑު ތިން ޝީން. ތިން ޝީނަކީ އެއީ ޝީނުން ފެށޭ ތިން ބަސް ކަމުގަ ވާތީ އެހެން މި ވިދާޅުވަނީ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ މި އޮތީ ޝަހަވާތު، ޝަހުވަތްތައް. އެކިއެކި ޝަހުވަތްތަކުގެ ތެރެއިން ލާފަ އެ ވަސީލަތެއް ގޮތުގަ ބޭނުންކޮށްގެން ޝައިޠާނާ އިންސާނާ މަގުފުރެއްދުމަށްޓަކާ މަސައްކަތް ކުރާނެ. ތަފާތު އެކިއެކި ޝަހުވަތްތައް ޒީނަތްތެރި ކަންތައްތަކެއް ގޮތުގަ ވަގުތީ އުފާ ލިބޭ، ވަގުތީ އަރާމު ލިބޭ ކަންތައްތައް އެއީ ތިމާޔަށް ދާއިމީ ގޮތެއްގަ އޭގަ އުފަލާ ހިތްހަމަޖެހުން ހުރި ކަންތައްތަކެއް ގޮތުގަ ދައްކައިގެން އޭގެ ތެރެއިން ލާފަ އިންސާނާ މަގުފުރެއްދުމަށް ޝައިޠާނާ މަސައްކަތް ކުރަމުން ދާނެ. އެއާއެކީގަ ދެވަނަ ކަމަކަށް ބަޔާން ކުރައްވަނީ ޝުބްހާތު. އެކިއެކި ޝުބުހަތްތައް، ދީނުގެ އެކި ކަންކަމުގަ މީސްތަކުންގެ ހިތުގަ ޝައްކު އުފައްދައިގެން، މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މުޅި ދުނިޔޭގަ ވެސް މިކަން ކުރެވެމުން ދާތަން. އެފަދަ ގޮވެލިތަކުގަ، އެފަދަ ކަންކަމުގަ އިންސާނުން ޖައްސާ، އެމީހުން ދީނުން ދުރުކުރުމަށްޓަކާ، ދީނުން އެއްކިބާ ކުރުމަށްޓަކާ ޝައިޠާނާ މަސައްކަތް ކުރަމުން ދާނެ. އޭގެ ތެރޭގަ އިސްލާމް ދީނުގަ ހުރިހާ ކަމަކަށް ހައްލެއް ލިބިފައެއް ނެތޭ ކިޔާފަ އެކަހަލަ ވާހަކަތަކާ، އެކަހަލަ ޝުބުހަތައް ފެތުރުމަށް މަސައްކަތް ކުރާނެ. އިސްލާމް ދީނުގެ ހައްދުތަކާ، އިސްލާމް ދީނުގަ އައިސްފައިވާ ޙުކުމްތަކަކީ އެއީ އެންމެ އިންސާފުވެރި ޙުކުމްތަކެއް ނޫން ކަމަށް އެކަހަލަ ޝުބުހަތައް މީސްތަކުންގެ ހިތުގަ އުފެއްދުމަށްޓަކާ ޝައިޠާނުން މަސައްކަތް ކުރަމުން ދާނެ. ތިންވަނަ ކަމަކީ ޝައްކު. މީސްތަކުންގެ ހިތުގަ އަޅުކަންތައްތަކުގަ ޝައްކު އުފައްދައިގެން، އެއީ ބޮޑު ކަމެއްކަމުގަ އިންސާނާއަށް ދައްކައިގެން، އޭނާ މަގުފުރެއްދުމަށްޓަކާ މަސައްކަތް ކުރާނެ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ބައެއް ފަހަރާ އަޅުގަނޑުމެންގެ އަޚުން ހަމަ ވުޟޫ ކުރަން އުޅޭ ހިނދުގަ އެމީހުން ދެތިން ހަތަރު ފަސް ފަހަރު ވުޟޫ ކުރާ ހިނދުގަ ވެސް ވުޟޫ ކުރެވުނު ކަމެއް ޔަޤީން ނުވެގެން އެކަން އަބަދުވެސް ތަކުރާރު ކުރަމުން ދާތަން. ނަމާދު ކުރަމުން ދާ ހިނދުވެސް ބައެއް ބޭފުޅުން ނަމާދު އޭނާ ސޫރަތުލް ފާތިޙާ ނުކީގެން ނުވަތަ ނުނިމިގެން އުޅޭ ތަން ބައެއް ފަހަރާ ފެންނާނެ. ނުވަތަ އެކަހަލަ މަންޒަރުތައް ބައެއް ފަހަރާ އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެއީ ޝައްކު އުފައްދައިގެން. ޝައިޠާނާގެ މަޤްޞަދަކީ، ޝައިޠާނާގެ ބޭނުމަކީ، އިންސާނާޔަށް މީ ދެން ކިހާ ބޮޑު ކަމެއް ހެއްޔޭ؟ ތިމަންނަޔަށް މިކަމެއް ނުކުރެވުނޭ. ތަކްލީފެއް ކަމުގަ ދައްކައިގެން، ބޮޑުވެގެންވާ ތަކްލީފެއް ކަމުގަ އޭނާޔަށް އެކަން ދައްކައިގެން، އިންސާނާ މަގުފުރައްދާ ދީނުން އެއްކިބާ ކުރުން. އެހެންވެ މިހިރީ ޝައިޠާނާ ބޭނުންކުރާ ވަސީލަތްތައް. އަދި މީގެ އިތުރަށްވެސް އިންސާނާ ޣަފްލަތުގަ ހުންނަ ވަގުތުތަކުގަ، މާނަޔަކީ އޭނަ މި ﷲ އަށް ޛިކުރު ނުކުރާ، ޛިކުރު ކުރުމުން ދުރުވެގެން ހުންނަ ވަގުތުތަކަކީ ޝައިޠާނާ އޭނާގެ މައްޗަށް ގަދަވެ، އޭނާގެ މައްޗަށް ބާރު ފޯރުވުމަށް މަސައްކަތް ކުރާނެ ވަގުތުތަކެއް. އެހެންނަމަވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ މި މުހިއްމު ތިން ވަސީލަތް، ޝަހުވަތާ، ޝުބުހަތާ، ޝައްކު މި ތިން އެއްޗަކީ ހަމަ ވަރަށް ގިނައިން އިންސާނާ ބޭނުން ކުރޭ. ހަމަ އެފަދައިން ރުޅިވެރިކަން ވެސް. ރުޅިއައިސް ހުންނަ ވަގުތަކީ ވެސް އިންސާނާގެ މައްޗަށް ޝައިޠާނާ ގަދަވެގަންނަ ވަގުތުތައް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މަޝްހޫރު ޙާދިސާގަ އެކަލޭގެފާނު ޞަޙާބީއަށް ޙަދީޘް ކުރައްވަނީ ހިތްހަމަ ނުޖެހިގެން ރުޅިއައިސްގެން އުޅުނު ޞަޙާބީއަށް ޙަދީޘް ކުރައްވަނީ ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވޭ ދުޢާއެއް އެ ދުޢާ ކިޔާފި ކަމުގަ ވާނަމަ ރުޅިވެރިކަން ގޮސްދާނެ. އެފަދަ ޢިބާރާތަކުން ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކަމަށް އެދެނީ ﷲ ގެ ޙަޟްރަތުން. أعوذ بالله من الشيطان الرجيم. އެހެންވީމަ މިހިރީ ހައްތާވެސް ޝައިޠާނާ ބޭނުންކުރާ ވަސީލަތްތައް. މީގެ ތެރެއިން ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން މި ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ޝަހުވަތާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލަން ގަސްތު ކުރާނީ. ނުވަތަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ޝަހުވަތާ ބެހޭ ގޮތުން. އާދެ، ޝަހުވަތޭ ނުވަތަ އިންސާނާގެ އެދުން، އޭނާ ކަމަކަށް އެދޭ އެދުމަށް މި ކިޔަނީ ޝަހުވަތޭ ހަގީގަތުގަ. މިސާލަކަށް، މި ކެއުމުގަވެސް އޭނާގެ ހުރެދާނެ ވަކި އެއްޗެއް ކެއުމަށް، އޭނާގެ އެ ކެއުމަށް އެދޭ އެދުމެއް ހުރެދާނެ. މިސާލަކަށް ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރެއިން ތިބެދާނެ ހަމަ ވަކި ބާވަތެއްގެ އެއްޗެހި މީރު ބޭފުޅުން. އެ ބޭފުޅުންގެ އެޔަށް މި ކިޔަނީ ޝަހީވުމޭ އެ ބޭފުޅާ އެ ބާވަތެއްގެ އެއްޗެހި ކެއުމަށް. އެއީ ބަހަވީ ގޮތުން މާނަ. އެހެންނަމަވެސް، މި އިޞްޠިލާޙީ ގޮތުން ނުވަތަ ޝަރުޢީ މާނާގަ ޝަހުވަތްތަކަކީ އެއީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ އެންމެހާ ކަންތައްތައް އޭގެ ތެރެއަށް ވަންނާނެ. އިންސާނާގެ ނަފްސު އެދޭ، ހަވާ ނަފްސު އެދޭ ކަންތައްތައް. ހަވާ ނަފްސު އެދޭ ކަންތައްތައް. އެ ކަންތައްތަކަކީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާފައިވާ ކަންތައްތަކެއް. އެހެންވީމަ، ލޮބުވެތި އަޚުން، މި ޝަހުވަތްތަކުގެ ތެރޭގަ ހިމެނޭ އެންމެ ނުރައްކާތެރި ކަމަކީ ފާޙިޝް ކަންތައްތައް. ފާޙިޝް ކަންތައްތައް. ޝަހުވަތާ ފާޙިޝް ކަންތައްތަކާ މީ ވަރަށް ގާތް ގުޅުމެއްވާ ދޭއްޗެއް. ފާޙިޝް ކަންތައްތަކަށް އަސްލު އިންސާނާގެ ޝަހުވަތް މި އެދެނީ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަ މިވަނީ، ސުވަރުގެ ވަށާލައިފަ ވަނީ އިންސާނާ ނުރުހޭ އޭނާ ހިތް ނޭދޭ ކަންތައްތަކަކުންނޭ. އެހެންނަމަވެސް ނަރަކަ ވަށާލައިފަ ވާނީ އިންސާނާ އެދޭ ފަދަ ޝަހުވަތްތެރި ކަންތައްތަކަކުންނޭ. ހިތް އެދޭ ފަދަ ކަންތައްތަކަކުންނޭ. ފާޙިޝް މުންކަރާތްތައް ފަދަ ކަންތައްތަކަކުންނޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ދުނިޔެއަށް މުޖުތަމަޢުތަކަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ބަލާލި ކޮންމެ ދިމާލަކުން އިންސާނާގެ ހިތް އެކަންކަމަށް ދަމާގަންނަ ވަގުތީ އުފާ ލިބޭ ފަދަ މިފަދަ ޝަހުވަތްތަކަށް ގޮވާލެވޭ މަންޒަރު. ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކަށް އިންސާނާ ވެއްދުމަށްޓަކާ މިފަދަ ކަންތައްތައް މުޅި މުޖުތަމަޢުތަކުގަ ފެތުރިގެންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ. މި ވަރަށް ނުރައްކާތެރި ކަމެއް. މީގެ ސަބަބުން ލޮބުވެތި އަޚުން، އެއްފަހަރާ އޭނަ އެ ފާފާގެ ތެރެއަށް ވެއްޓި، ދެން އޭނާ އެކަމުން ތައުބާވެގެން ހުންނައިރު، އަނެއްކާވެސް ހަމަ ތަކުރާރުކޮށް ވެއްޓި ވެއްޓި ފާފާގެ ތެރޭގަ އޭނާ ޣަރަގުވެގެން އެބަދޭ. ޝައިޠާނާ އެބަ ބޭނުންކުރޭ އެ ޝަހުވަތްތަކަކީ، އެ ފާޙިޝް ޢަމަލުތަކަކީ، އޭނާ މަގުފުރެއްދުމަށްޓަކާ ބޭނުންކުރާ ވަސީލަތެއްގެ ގޮތުގަ. އެންމެ ފަހު ވަގުތުގަ އޭނާ މި ދުނިޔެއާ ވަކިވެގެން ދާ ހިނދުގަ ވެސް ބައެއް ފަހަރާ ވަލްޢިޔާޛު ބިއްލާހި އެ ޝަހުވަތްތަކުގެ ތެރޭގަ އޭނާ ހުރެ، ބައެއް ފަހަރާ އެ ޝަހުވަތްތަކުގެ މަތީގަ ޒިނޭގެ ފާޙިޝް ޢަމަލު ކުރާ މީހުން، އެއްޖިންސުން ގުޅުން ހިންގާ މީހުން، ބަދްއަޚްލާގީ މިނޫން ވެސް އެފަދަ ޢަމަލުތައް ހިންގާ މީހުން، ބައެއް ފަހަރާ ލޮބުވެތި އަޚުން، އެފަދަ ނުބައި ކަމެއްގެ ތެރޭގަ ހުރެ އޭނާގެ އަޖަލު އޭނާ ބައްދަލުވާ ތަން ވެސް އެބަ އާދޭ. ޝައިޠާނާ ބޭނުންވާނީ މި މަންޒަރު މިގޮތަށް ވާން. ޝައިޠާނާ ބޭނުންވަނީ މިގޮތަށް އިންސާނާގެ ނިމުން ނިމިގެން ދާން. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަންކަމަށް ރައްކާތެރިވާން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ އަޅުގަނޑުމެންގެ މައްޗަށް އެއިލާހު ވަނީ ހުރިހާ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް މަނާ ކުރައްވާފަވާ ކަމަށް. وحرم عليكم الفواحش ما ظهر منها وما بطن. ހުރިހާ ވައްތަރެއްގެ، ހުރިހާ ބާވަތެއްގެ ފާޙިޝް ކަންތައްތައް، އިންސާނާގެ ހިތް އެދޭ، ﷲ ނަހީ ކުރައްވާފައިވާ މަންޒަރުތަކާ، އަޑުތަކާ، އެފަދަ ޢަމަލުތަކާ، އެފަދަ ކަންތައްތައް އޭގެ ތެރެއަށް ވަނުމާ، އެކަންކަމުގެ ތެރޭގަ އުޅުން ﷲ ވަނީ އަޅުގަނޑުމެންނަށް މަނާ ކުރައްވާފަ. ކީރިތި ޤުރުއާނުގެ ނައްސު. އެހެންނަމަވެސް ޝައިޠާނާ ގޮވަނީ، ޝައިޠާނާ އެދެނީ އަޅުގަނޑުމެން އެފަދަ ފާޙިޝް ކަންތައްތަކުގެ ތެރެއަށް ވަދެ، އެކަންތައްތަކުގެ ތެރެއަށް ޣަރަގުވެގެން ދިޔުމަށް. އެހެން އަޅުގަނޑުމެން ބަލަންވީ ކޮން ފަރާތެއްގެ ބަސްތޯ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަކީ އީމާންކަމުގެ އަހުލުވެރިން، ﷲގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، ﷲގެ ރުބޫބިއްޔަތަށް އީމާންވެ، އެ އިލާހުގެ އަޅުންގެ ގޮތުގަ ތިބި ބައެއް. ﷲ ކީރިތި ޤުރުއާނުގަ ވަނީ އެ ޝައިޠާނަކީ އިންސާނުންނަށް ކޮންފަދަ އެއްޗެއްކަން ބަޔާން ކުރައްވާފަ. إن الشيطان لكم عدوا، ޝައިޠާނާކީ ޢަދުއްވެކޭ. فاتخذوه عدوا، ތިޔަބައިމީހުންގެ ޢަދާވާތްތެރިއެއް ގޮތުގަ ބަލާގަންނާށޭ. އަޅުގަނޑުމެންގެ މައްސަލަޔަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދުނިޔެވީ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާ ހިނދުގަ، މިސާލަކަށް ވިޔަފާރީގެ މި މިސާލަކަށް ބަލާލަމާތޯ. ދެ ވިޔަފާރިވެރިން މިއުޅެނީ. ޖެހިޖެހިގެން ދެ ފިހާރަ މިހިރީ. އޭނައަށް އެބަ އެނގޭ މި ފިހާރާގެ މި ވެރިޔަކީ ތިމަންނަގެ ޢަދާވާތްތެރިއެއްކަން. އެހެންވެއްޖިއްޔާ އޭނަ މިވެނި ކަމެއް، މިވެނި ގޮތަކަށް ކުރީމަ ރަގަޅުވާނެ، ވިޔަފާރި ކުރިއަރާ ދާނެ. އެހެން ބުނީމަ ޢަދާވާތްތެރިއެއްގެ ކިބައިން ކަނޑައެޅިގެން އޭނައަށް 100% ޔަގީންވާ އޭނައަށް އެފަދަ އެތައް ބައިވަރު މި އަޅުގަނޑުމެންގެ ބަހުން ބުނާ ކަމުގަ ވާ ނަމަ ލަނޑުތަކެއް ދީފަ، އެފަދަ ބައިވަރު ގެއްލުންތަކެއް ދީފަ ހުރި މީހަކު އޭނަ ބުނާ ބަސް ގަބޫލު ކުރާނެތޯ؟ ގަބޫލެއް ނުކުރާނެ. އެ ބުނާނެ ތި ޔަގީން އޭނަ ހިތަށް އަރާނެ، ނުވަތަ އޭނަ ކަށަވަރު ކުރާނެ، ޔަގީނޭ މީ ތިމަންނަ ގެއްލުމެއް ދޭން އޭނަ ރާވާގެން ކުރާ ކަމެކޭ. އަޅުގަނޑުމެންނަށް ވަނީ އެފަދަ އެތައް މިސާލެއް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަޔަށް ކަނޑައެޅިގެންވާ އެފަދަ އެތައް ބައިވަރު ކަންތައްތަކެއް ޝައިޠާނާގެ ފަރާތުން ހިނގާފަ. އަދި އަޅުގަނޑުމެން ދުނިޔެވީ އެތައް މިސާލުތަކެއް އަޅުގަނޑުމެން ޚުދު، އަޅުގަނޑުމެން އެތައް ބައިވަރު ފާފަތަކަށް އެސޮރުގެ ވަސްވާސްތަކުގެ ސަބަބުން، ހަވާ ނަފްސުގެ އެދުންތަކުގެ ސަބަބުން އެބަ ވެއްޓިގެން ދޭ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، މިކަން އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވިފަ ވާ ހިނދުގަ ކީއްވެތޯ ދުނިޔެވީ މިސާލުގަ އަޅުގަނޑުމެން އެކަންތައްތައް ބަލާގަންނަ ގޮތަށް ޝައިޠާނީ ވަސްވާސްތައް އަޅުގަނޑުމެންގެ ރޫޙާނީ ކަންކަމުގަ އަޅުގަނޑުމެން އޭނާގެ އެސޮރުގެ ވަސްވާސްތައް ބަލާ ގަންނަނީ ކީއްވެގެންތޯ؟ ވިޔަފާރީގެ މުއާމަލާތްތަކުގަ ނުވަތަ ދުނިޔެވީ އެނޫން އެހެން މުއާމަލާތްތަކުގަ ބަލާ ނުގަނޭ އަޅުގަނޑުމެން އަދާވަތްތެރިކަން ޔަގީން ވާ ހިނދުގަ. އެކަމަކު ޝައިޠާނާއަކީ ކީރިތި ޤުރުއާނުގަ އެއަށްވުރެ ދެން އިތުރު ޞައްޙަ ފޮތެއް ކީރިތި ޤުރުއާން ބިންމަތީގަ ނުވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު ބަދަލެއް ދުވަހަކުވެސް ނާންނާނެ ފޮތުގަ ބަޔާން ކުރައްވާ މިވަނީ އޭނާއަކީ އަދާވަތްތެރިއެއްކަން. އެކަމަކު އަޅުގަނޑުމެން މި އޭނާއަކީ ރަޙުމަތްތެރިއެއް ގޮތުގަ، އެސޮރަކީ ރަޙުމަތްތެރިއެއް ގޮތުގަ، އަޅުގަނޑުމެންނަށް އެދޭ ވަސްވާސްތަކަކީ މިވެނި ކަމެއް ކޮށްލާށޭ، އެވެނި ކަމެއް ކޮށްލާށޭ. ކޮބާހޭ މައްސަލަޔަކީ މީހަކަށް ނުފެންނާނެ ނޫން ހެއްޔޭ؟ މިހެން އަޅުގަނޑުމެންނަށް ވަސްވާސްތަކެއް އައީމަ، ހަވާ ނަފްސުން އަޅުގަނޑުމެންނަށް އެފަދަ އިޙްސާސްތަކެއް އައީމަ، ވަގުތުން އަޅުގަނޑުމެން އޭގަ ޖެހި އަޅުގަނޑުމެން ހަލާކުވެގެން މިދަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން ކުރާ ކަމެއް، އަޅުގަނޑުމެން މާއްދީ ގޮތުން މި ކުރާ ކަމެއް ހަމަ މާނަވީ ގޮތުން ވެސް ހަމަ އަޅުގަނޑުމެން އެކަން ކުރުމަކީ އެއީ ހަގީގަތުގަ ބުއްދީގަ ހަމަ ނިޔާ ކުރާ ގޮތަކީ. އެހެން އަޅުގަނޑުމެން އެކަން އެގޮތަށް ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ހަމަ ޝަހުވަތްތަކުގެ ތެރޭގަ ފަހަރަކު ޝަހުވަތަކުން ޝަހުވަތަކަށް، ފަހަރަކު ފިޔަވަޅަކުން ފިޔަވަޅަކަށް ޝައިޠާނާ އަޅުގަނޑުމެން ގެންދަމުން ވައްޓަމުން ވައްޓަމުން ގޮސް އެންމެ ފަހު ވަގުތަކީ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު والعياذ بالله އޭނަ މި ދުނިޔެއާ ވަކިވެގެން ދާ ވަގުތަކީ އޭނާ އެ ޝަހުވަތެއްގެ ތެރޭގަ އެންމެ ބޮޑަށް އުޅޭ ޝަހުވަތުގެ މަތީގަ އޭނާ މި ދުނިޔެއާ ވަކިވެގެން ދާން ޖެހޭ ވަގުތު ކަމުގަވެސް ވެދާނެ. އަޅުގަނޑު ވަރަށް އާދައިގެ މިސާލެއް، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކު ހިނގާ ކަމެއް ދަންނަވާލަފާނަން. އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެންގެ ޒުވާނުން މިގޮތަށް ވާހަކަ ދެއްކެން ބައެއް ފަހަރާ ޒުވާނުން ހިތަށް އަރާފާނެ ތިމަންނަމެންގެ ވާހަކަ ކީއްވެހޭ މިގޮތަށް މި ދެއްކެނީ. ރަނގަޅު ވާހަކަ ވެސް އަސްލު ބޮޑަށް މި ދެއްކެނީ ޒުވާނުންނާ ބެހޭ ގޮތުން. އެހެން ޒުވާނުންގެ ހުރި ގޯސް ވާހަކަތައް ވެސް ދެއްކޭނެ. އަސްލު ދެއްކީމަ އެ ވާހަކަތައް ރަނގަޅު ކުރަން ވެސް އެ ޒުވާނުންނަށް އެނގިގެން ދާނީ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ސްކޫލް މަދަރުސާތަކުގެ ކުދިން ޒުވާނުން ވަރަށް ގިނައިން ހަމަ ކިރިޔާ ކަމެއް ދިމާވާ އިރަށްވެސް ހަމަ އަނގައިން އެންމެ ފުރަތަމަ ބޭރުވާ ބަހަކީ އެއީ ފާޙިޝް ބަހަކަށް ވެގެން ދާތަން. ތިބޭފުޅުންނަށް ތަޖުރިބާ ކުރެވިފަ ހުންނާނެ. މަގުމަތީގަ އަޅުގަނޑުމެންގެ ތެރޭ މީހަކަށް އެއިން ކުއްޖަކަށް ބަލާލެވޭ ގޮތުން ވެސް އަޅުގަނޑުމެން ކަންފަތަށް އަޑުއިވިގެން ދާނީ ކޮންމެސް ނުބައި އެއްޗެއް ކިޔާ އަޑު. ނުބައި އެއްޗެއް ނުކިޔާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ބަލާ ނުގަންނަ ފަދަ އާންމު ބަހުރުވަތަކާ ޚިލާފަށް ބާޒާރު މަތީގަ ގެންގުޅޭ ފަދަ ބަހުރުވަޔަކުން މުއާމަލާތް ކުރާތަން ގިނަ ފަހަރަށް ފެންނާނެ. އެހެންވީމަ، މި ހަގީގަތުގަ ފާޙިޝް ކަންތައްތައް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލޭގެފާނުގެ ދޫފުޅުން މިފަދަ ބަސްތައް ބޭރުކުރެއްވި ބޭކަލެއް ނޫން. އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ނަމޫނާގެ ހިފާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ގެންނެވި ރިސާލަތުގަ އަޅުގަނޑުމެން ހިފަހައްޓާން ތިބޭ ކަމުގަ ވާނަމަ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދަރީންނަށް ދަސްކޮށްދޭން ޖެހޭނެ މި ކަންތައް. އަޅުގަނޑުމެންގެ ދުލުން އަޅުގަނޑުމެން ފާހިޝް ނުބައި ބަސްތައް ބޭރު ނުކުރުމަށް، އެއްކަލަ ކަންކަމަށް އާދެ، އެއްކަލަ ނުބައި ފާހިޝް ބަސްތައް އޭނާގެ ދުލުން ބޭރުކުރުމަށް އާދެވިފައިވާ މީހާ، އެއްކަލަ ރުޅިއަންނަ ވަގުތުގަ ޝައިޠާނާ އޭނާގެ މައްޗަށް ގަދަވެ، އޭނާ ތި އަނެކާ ކުރިމަތީގަ މިހެން ބުނެލާށޭ. އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ވެސް ލޮބުވެތި އަޚުން، އޭނާގެ ކުށް އޭނާ ގަބޫލު ކުރަން އުނދަގޫވާނެ. އެމީހެއްގެ ކުށް އެމީހަކަށް ގަބޫލު ކުރަން ފަސޭހައެއް ނުވާނެ. އަދި އަމްދުން އެގޮތަށް މުޖުތަމަޢު ތެރޭގަ އެއީ ތިމަންނަމެންނަކީ މިގޮތަށް އުޅުނީމަ މީ ގަޓުހުރި ކަމެކޭ، ނުވަތަ މީ ހަގީގަތުގަ މީ ތިމަންނަމެންގެ ބާރު އެބަހުއްޓޭ، މީހުން ތިމަންނަމެންދެކެ ޖެހިލުން ވާނެ، މިހެން ހިތަށް އަރާ ކުދިން ހަމަ ވަގުތާ ހަމަ ކަމެއް ދިމާވާއިރަށް އަނގައިން އެފަދަ ބަސްތައް ބޭރު އެކުރަނީ. މީގެ ނުރައްކާތެރިކަމަކީ ކޮބާތޯ ލޮބުވެތި އަޚުން؟ މީގެ ނުރައްކާތެރިކަމަކީ އެންމެ ފަހު ނޭވާއެއް އެޅޭ ވަގުތުގަ ހަމަ އޭނާގެ ދުލުން މިފަދަ ބަހެއް ބޭރުވެ، ޝަހާދަތުގެ ދެ ކަލިމާގެ ބަދަލުގަ މިފަދަ ބަހެއްގެ މަތީގަ އޭނާ މަރުވެގެން ގޮސްދާނެ. والعياذ بالله. މީ ޝަހުވަތުގަ ޖެހުމުގެ ނުބައިކަމަކީ. ފާހިޝް ކަންތައްތަކުގެ ތެރޭގަ މީހާ ތައުބާނުވެ ހުރެ، އެ ކަންތައްތަކުގެ މަތީގަ ދެމިގެން ދިޔުމުގެ ހުރި ނުބައިކަމަކީ މީ. އެބަހުރި މިކަހަލަ ހާދިސާތައް ހިނގާފަ. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ބައެއް ބޭފުޅުން މިކަހަލަ ވާހަކަތައް އަޑުއައްސަވާނެ ބައެއް ދަރުސްތަކުގަ. އެއްފަހަރަކު ހިނގާދިޔަ ހާދިސާއެއް މި. އަރަބި ގައުމެއްގަ ލަވަޔާ މިއުޒިކު އަޑުއަހާ، ލަވަޔާ މިއުޒިކު އަބަދުވެސް އަނގައިން އެވައްތަރުތައް ޖައްސަމުންދާ ޒުވާނެއް އެކްސިޑެންޓްވެ މަރުވަނީ. މަރުވި ވަގުތު، މަރުވެ އޭނަ އެކްސިޑެންޓްވެގެން އޭނަ ކައިރިއަށް ސަލާމަތް ކުރަން ދިޔަ މީހުން، އޭނަ އެހީތެރިވެދޭން ދިޔަ މީހުން ޝަހާދަތް ލާދެނީ. ޝަހާދަތް ލާދިނީމާ އޭނާއަށް މި ކިޔެނީ، އޭނާ އަބަދު ތަކުރާރު ކުރަމުން ދިޔަ ލަވައެއް. އެ ލަވަޔަކީ އޭގެ ފާހިޝް ލަފްޒުތަކެއް ހުރި ލަވައެއް. والعياذ بالله. ﷲ ޙަޟްރަތު އަޅުގަނޑުމެން ރައްކާތެރިކަމުން އެދެން ޖެހޭ ލޮބުވެތި އަޚުން. އެހެންވީމަ މި އަޅުގަނޑުމެން މި ކަންތައްތައް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް އަޅުގަނޑުމެން ގަބޫލު ކުރުވަން ޖެހޭ، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އަޅުގަނޑުމެން މިކަންކަން ޔަގީން ކުރުވަން ޖެހޭ ލޮބުވެތި އަޚުން. ފާހިޝް ކަންތައްތަކާ މުންކަރާތްތަކަކީ އެއީ އަޅުގަނޑުމެންގެ ނަފްސު ހަލާކުގެ ތެރެއިން އެއްލާލާ އެއްޗެއްކަން. އެންމެ ފަހު ނިމުން ހަގީގަތުގަ އެންމެ ފަހު ވަގުތު ނިމުން ނުބައި ނިމުމަކަށް ވެގެން ގޮސްދާނެ ކަމެއްކަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ފާހިޝް ކަންތައްތަކާ މުންކަރާތްތައް ލޮބުވެތި އަޚުން ހަމަ ވަރަށް ބޮޑަށް އެބަ ހިނގާ. އެއްވެސް ބޭފުޅަކު ދެކޮޅު ވާހަކަ ދައްކާން ދެކޮޅުވެރިވާނެ ކަމެއް ނޫންކަން އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް އެނގޭ ތި ބޭފުޅުންގެ ތެރެއިން. އަޅުގަނޑުމެންނަށް ފެނޭ މިސާލަކަށް މީގެ 30 އަހަރު ކުރިން ނުވަތަ މީގެ 25 އަހަރު ކުރިން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އޮތް ހާލަތުގަތޯ މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މި އޮތީ. ތިބޭފުޅުން ނިކަން ވިސްނާވަޑައިގަންނަވާ. މަގުމަތީގަ ދެ ޖިންސުގެ ޒުވާނުން އުޅެމުންދާ އުޅުމުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ދެއްތޯ؟ މިއަދު ހަމަ ފާހިޝް ކަންތައްތައް ހަމަ ބޭރު ފުށަށް ފެންނަ ގޮތަށް، މީހުންނަށް ފެންނަ ގޮތަށް ވެސް ހަމަ ކުރަމުން ދާތަން. ފާހިޝް މުންކަރާތްތައް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މިކަން ބަޔާންކޮށްދެއްވާފަ. ފަހު ޒަމާނަށް އައިސް، އަޅުގަނޑުމެން މިތިބީ ފަހު ޒަމާނުގަ ލޮބުވެތި އަޚުން. މީ ފަހު ޒަމާން، މި ޒަމާނަށް އައިސް، އަނެކީ ފަހު ޒަމާނަށް އައިސް ހިނގާނެ ޒިނޭއާ ފާހިޝް ކަންތައްތައް. އޭގެތެރެ އެ ޒަމާނުގެ އެންމެ ރަނގަޅު މީހަކަށް ވާން، އެންމެ ރަނގަޅު މީހާ ވެސް ލޮބުވެތި އަޚުން. އެފަދަ ނުބައި ފާހިޝް ޢަމަލުތައް ޒިނޭ ކުރަމުންދާ މީހާ މަގުމަތީގަ ޒިނޭގެ ނުބައި ޢަމަލު ކުރަމުންދާ މީހުން އެމީހުންނަށް ބުނާނެ މަގުމަތީގަ ކުރާތި އެއްކައިރިއަށް ޖެހިލާފަ ތިކަން ކުރާށޭ. އަޅުގަނޑުމެން މީގެ 30 އަހަރު ކުރިއަށް ބަލާފި ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، ޒިނޭ ކޮށްގެން، އެފަދަ ނުބައި ޢަމަލެއް ކޮށްގެން، ރަށުގަ ހިނގާފި، ރަށެއްގެ އެފަދަ ނުބައި ޢަމަލެއް ކޮށްގެން، އަނެއް ދުވަހު ހެނދުނު ވާ ހިނދުގަ މުޅި ރަށް އެކީގަ ހާސްކަމުގަ، މުޅި ރަށް އެކީގަ ބިރުވެރިކަމެއްގެ ތެރޭގަ ރަށްރަށުގެ ކަންތައްތައް އޮންނަނީ އެގޮތަށް. އެހެންނަމަވެސް މިއަދު ޒިނޭގެ ވާހަކަ ދައްކާ މީހެކޭ، ނުބައިކަމެކޭ ބުނާ މީހަކީ އެއީ މިއަދު އެމީހުންނަށް ޣަރީބު މީހަކީ، ބީރައްޓެހި މީހަކީ. ރަޙުމަތްތެރިންގެ ތެރެއިން އެފަދަ ގޮތަކަށް ނޫޅޭ މީހަކީ. އަޅުގަނޑު ނުދަންނަވަން މުޅި މުޖުތަމަޢު އެއްކޮށް ހަލާކުވެފައި އޮތީ ލޮބުވެތި އަޚުން. މުޖުތަމަޢުގެ ހެޔޮ ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިފަދަ ކަންތައްތައް ދާ ގޮތަކީ މިއޭ. ރަޙުމަތްތެރިންނާ އެކުވެރިން އެކީގަ އުޅެމުން ދާ ހިނދުގަ އެފަދަ އެކުވެރިންގެ ތެރެއިން އެކަކު މި ހުންނަނީ މިސާލަކަށް އެފަދަ ގުޅުންތައް ނުހިނގާ. އަންހެނުންނާ އެކަހެރި ނުވެ، ފިރިހެނުންނާ އެކީގަ އެކަހެރި ނުވެ ހުންނަ އެންމެ މީހަކު މި ހުންނަނީ ފިރިހެން ކުދިންގެ ތެރެއިން ނުވަތަ އަންހެން ކުދިންގެ ތެރެއިން. އެފަދަ ކުއްޖާއަކީ އެއީ ބީރައްޓެހި ކުއްޖަކަށް އެމީހުންގެ ތެރޭގަ ވަނީ. މީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ގޮސްފަ އޮތް މިންވަރަކީ. މި މުޖުތަމަޢު އެކަންޏެއް ނޫން، އިސްލާމީ މުޖުތަމަޢުތައް ލޮބުވެތި އަޚުން. އެމަ އަޅުގަނޑުމެން ކޮބާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް ވަރަށް ވެސް ގިނަ. ބައްޕައެއްގެ ހައިސިއްޔަތުން، ބޭބެއެއްގެ ހައިސިއްޔަތުން، މަންމައެއްގެ ހައިސިއްޔަތުން، ދައްތައެއްގެ ހައިސިއްޔަތުން، އަދި ފަރުދީ ގޮތުން ވެސް އަޅުގަނޑުމެން ކުރަންޖެހިފައިވާ ކަންތައްތައް ވަރަށް ގިނަ. އަމިއްލަ ނަފްސަށް އަޅުގަނޑުމެން އިޞްލާޙު ކުރަންޖެހޭ އިޞްލާޙު ކުރުންތައް ވެސް ވަރަށް ގިނަ ލޮބުވެތި އަޚުން. ޒިނޭގެ ފާޙިޝް ޢަމަލުތައް ކުރިން ވެސް ދެންނެވި ފަދައިން ހަމަ ފާޅުގަ ބައެއް ތަންތަނުގަ ބައެއް ފަހަރަށް ކުރަމުން އެބަދޭ. އެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއިވޭ. ޒިނޭއަށް މަގުފަހިވާ ފަދަ ކަންތައްތައް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، ކިހާ ނުބައި، މުޖުތަމަޢު އެއްކޮށް ހަލާކުވެގެން ދާ ފަދަ ކަންތައްތަކެއް. ނުބައި ވަބާތަކާ، ރޯގާތަކާ، އެފަދަ އޭގެ ފަރުވާއެއް ނެތް ފަދަ ބަލިތައް މުޖުތަމަޢު ތެރޭގަ ފެތުރިގެން ދާނެ ކަންތައްތަކެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަންކަން ބަޔާން ކުރައްވާ މިވަނީ. އެއީ މިފަދަ ކަންތައްތައް ފެތުރިގެން ގޮއްސި ކަމުގަ ވާނަމަ. މިއަދު އަޅުގަނޑުމެންނަށް މުޖުތަމަޢުން މި ދަނީ ފާޙިޝް ކަންތައްތައް އެހެން ދަރަޖައަކަށް ދާތަން ފެނިގެން. ޒިނޭގެ ކަންތައްތަކުގެ އިތުރަށް އެއްޖިންސުން ގުޅުން ހިންގުމަށް އެފަދަ ވާހަކަތައް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެބަ ދެކެވޭ ލޮބުވެތި އަޚުން. ޣައިރު މުސްލިމުން އެފަދަ ކަންތައްތައް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ ފެތުރުމަށް މަސައްކަތް އެބަ ކުރޭ. އެކަމަކު އަޅުގަނޑުމެން ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ އެއްވެސް ބަޔަކަށް ނުފޮނުއްވާ ފަދަ ވަރުގަދަ އެފަދަ ދެވަނައެއް ނެތް މިސާލެއްގެ ގޮތުގަ ޢަޛާބެއް ފޮނުއްވާފަ އެވަނީ އެފަދަ ފާޙިޝް ޢަމަލުތަކެއް އެއްޖިންސުން ގުޅުން ހިންގަމުން ދިޔަ ބަޔަކަށް، ލޫޠުގެފާނު ޤައުމުގެ މީހުންނަށް، އެމީހުންގެ މައްޗަށް. އެހެންނަމަވެސް، މިއަދު އެއީވެސް ހަމަ ޙައްޤެއްކަމުގަ ބަލަން ވެގެން ދުނިޔޭގެ އެކި ތަންތަނުން މަސައްކަތް ކުރަމުން އެބަދޭ. އަޅުގަނޑުމެންގެ މައްސަލަޔަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މިވަނީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް އެފަދަ މީހުން، ޣައިރު މުސްލިމު ޤައުމުތަކުގަ އެފަދަ މީހުން އެކުރާ އެކަންތައްތައް އެވެސް ހަމަ ތަހްޒީބެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ބެލެވެނީ. އެހެންނަމަވެސް، އެމީހުންގެ ޓެކްނޮލޮޖީއާ، އެމީހުންގެ މަސައްކަތްތެރިކަމާ، އެމީހުންގެ ހުރި ރަނގަޅު ސިފަތަކެއް އަޅުގަނޑުމެންނަކަށް ނެތް ބަލާގަނެވޭކަށް. ބަލައެއް ނުގަނޭ. އެމީހުންގެ ހުރި ގޯސް ސިފަތައް އަޅުގަނޑުމެން ބަލާގަންނަނީ. ބަލާގަނެގެން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތައް އޭގެ ސަބަބުން ހަލާކުވެގެން މިދަނީ. އިސްލާމީ މުޖުތަމަޢުތައް ކޮންމެ ދިމާލަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް ފެންނަނީ މި މަންޒަރު. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މަސައްކަތް ފަށާގަންނަން ޖެހޭ ހިސާބު ބަލަން. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް. އަޅުގަނޑުމެންނަށް ކިހާ ވަގުތުތައް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކުގަ މިހިރަ ޝަހުވަތްތަކަށް އެދޭ އެދުމާ ފާޙިޝް ކަންތައްތައް އަޅުގަނޑުމެންގެ ކިބާގަ އެކަންތައްތަކަށް ލޯބި އެބަހުރިތޯ؟ އެކަންތައްތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ހިތުގަ ކިހާވަރެއްގެ ނުރުހުންތެރިކަމެއްތޯ އޮތީ؟ އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން ތަރުބިޔަތު މި ކުރެވެނީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކާ އެކުދިންގެ ހިތުގަ ނުރުހުންތެރިކަން އުފައްދާފައިވާ ހާލުގަތޯ؟ ނުވަތަ އެފަދަ ކަންތައްތަކެއް ކުދިންގެ ހިތުގަ އޯކޭތޯ؟ މިކަންތައްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން. އެއީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައިވާ ވަރަށް ބޮޑު ޒިންމާއެއް. އަޅުގަނޑުމެންނާ ހަމައަށް އަޅުގަނޑުމެންގެ ކާބަފައިން މި ގެނެސްފާ މިވާ އިސްލާމް ދީން. އިސްލާމް ދީން. އިސްލާމް ދީން ހަމައެކަނި ނަމެއްގަ އޮތަސް ދީނުގެ ސިފަތަކެއް އެ މުޖުތަމަޢުގަ ނެތްކަމުގަ ވާނަމަ ކޮބާތޯ އިސްލާމް ދީނެއް އެ ޤައުމެއްގަ އޮވެފަ؟ އިސްލާމް ދީން ނަމުގަ، މުސްލިމުން ނަމުގަ، އެހެންނަމަވެސް އިސްލާމީ ސަގާފަތެއް ނެތް އެ ޤައުމެއްގަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ކޮބާތޯ އެ ނަން އޮތުމުގެ ބޭނުމަކީ؟ އެހެން އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްފައިވާ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް، ޒިންމާއެއް އިސްލާމް ދީން އަޅުގަނޑުމެންނާ ހަމަޔަށް ސާފު ސީދާ އޭގެ އަސްލު މަތީގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދީފަ މިވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށްވުރެ ފަހަތަށް ދެން އަންނަ ޖީލްތަކާ ހަމަޔަށް މި ދީން ހަމަ މިގޮތުގެ މަތީގަ، މި ދިވެހި ރާއްޖެ މިގޮތުގެ މަތީގަ ފޯރުކޮށްދިނުން. ލޮބުވެތި އަޚުން، އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް އިސްލާހު ކުރަން. އަޅުގަނޑުމެންގެ ދަރިން އިސްލާހު ކުރަން. އޭރުންނޭ އިންޝާﷲ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޒިންމާ އަދާ ކުރެވޭނީ. މިސާލަކަށް އަޅުގަނޑުމެންގެ މިތާގަ މިއަދު މި ތިއްބެވި ހަމަ މަދު ބޭފުޅުންކޮޅެއް. އަޅުގަނޑާ އަދި ތިބޭފުޅުން، އަޅުގަނޑުމެން އެންމެން ވެގެން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް އިސްލާހު ކޮށްފި ކަމުގަ ވާނަމަ، ހަމަ މުޖުތަމަޢުން ކޮންމެސް ބައެއް އިސްލާހު ވެގެން ދިޔައީ. ހަމަ ޔަގީނުން ވެސް. އަޅުގަނޑުމެން މިއަދުން ފެށިގެން އަޅުގަނޑުމެންގެ ނަފްސުތަކުގަ މިހިރަ ޝަހުވަތްތެރިކަމުގެ އެދުންވެރިކަން ފިލުވާލާ، އަޅުގަނޑުމެން ޝަހުވާނީ ކަންތައްތަކަށް މި އެދޭ އެދުން، ފާޙިޝް ކަންތައްތަކަށް މި އެދޭ އެދުން އެއްކިބާކޮށް އަޅުގަނޑުމެންގެ ދަރިން އެކަންކަމުން ދުރުކޮށްލަން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް ހަމަ ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް މުޖުތަމަޢަށް އަންނާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުން މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން ހަމައެކަނި މުޖުތަމަޢުގަ ހިނގާ ގޯސްތަކެއް މިހިރީއޭ ވާހަކަތަކެއް ދައްކައިގެން ރަނގަޅެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ އާންމު ކަމެއް ލޮބުވެތި އަޚުން މީ. އަބަދުވެސް ހަމަ މުޖުތަމަޢުގަ ޚަބަރެއް ފެންނައިރަށް އެކަމުގެ ވާހަކަ ދައްކާލާފަ، ކޮފީ މޭޒެއްގެ ވާހަކަ ދައްކާލާފަ، އެ ހިސާބުން ނިމުނީ. ދެ ރަޙުމަތްތެރިން ބައްދަލުވާ ހިނދުގަ މިކަންތައްތައް އެބަ ހިނގޭ، އެކަންތައްތައް އެބަ ހިނގޭ. ކޮބާތޯ އަޅުގަނޑު އަމިއްލަ ނަފްސަށް، އަޅުގަނޑުގެ ގެ އިސްލާހު ކުރަން، އަޅުގަނޑުގެ އަނބިމީހާ އިސްލާހު ކުރަން، އަޅުގަނޑުގެ ދަރިފުޅު އިސްލާހު ކުރަން އަޅުގަނޑަށް ކުރެވުނު ކަމަކީ؟ އެ ޚަބަރު ތިބޭފުޅާޔަށް އަޅުގަނޑުމެންނަށް ފެނުނީމަ، ތިބޭފުޅުންނަށް ފެނުނީމަ، ދެން އަޅުގަނޑުމެން އަދިތެރެ ވިސްނަން ޖެހޭ. ޒިނޭގެ ނުބައި ޢަމަލުތަކެއް އެބަ ހިނގޭ. ރާބުއިމާ، މަސްތުވާތަކެތި ބޭނުންކުރުމާ، މީހުން މެރުމާ، މިފަދަ ކަންތައްތައް މުޖުތަމަޢުގަ މިހާރު އެބަ ހިނގޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަންތައްތަކުގެ ޚަބަރު އަޅުގަނޑުމެންނަށް ނުވަތަ އެ ވާހަކަތައް އަޑުއިވުނީމަ، އެއާ ދޭތެރޭގަ ފިޔަވަޅުތަކެއް އަޅުގަނޑުމެންގެ ފަރުދީ ގޮތުން އެޅުމަށް މަސައްކަތް ކުރަން. މީހުން ކުށްވެރި ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އަޅުގަނޑު އަމިއްލަ ނަފްސުތައް އިސްލާހު ކުރަން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا. إن الذين يحبون أن تشيع الفاحشة. ފާޙިޝް ކަންތައްތައް މީސްތަކުންގެ ތެރޭގަ ފެތުރުމަށް ލޯބި ކުރާ މީހުން. ލޯބި އެ ކުރެވެނީ ދެއްތޯ އެކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއިވިގެން މި ދަނީ. ފުރަތަމަ ކަމަކަށް ލޮބުވެތި އަޚުން، ފާޙިޝް ކަންތައްތަކުގެ ވާހަކަ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގެ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކިހިނެއްތޯ؟ އެކަންތައްތައް ދެން ކުރަން ބޭނުންވާ މީހާއެއްވެސް ވަރަށް ފަސޭހަ ކަންތައްތައް ކުރެވޭނެ ހުރިހާ މަގުތަކެއް، ހުރިހާ ހަރުފަތްތަކެއް ބަރާބަރަށް އެ ނޫހުގަ ނުވަތަ އެ މީޑިއާގަ ބަޔާންކޮށްފައި ވަނީ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ގެއެއްގެ ފުރާޅު ނަގައިގެން ވައްކަން ކޮށްފި. އެއްކަލަ ވަގެއް ހުރެދާނެ އިނގޭތޯ، ފުރާޅު ނަގައިގެން ވައްކަން ކުރެވޭ ކަމެއް ނޭނގޭ މީހަކު. އެހެން އެއްކަލަ މީހާއަށް އެ ލިބުނީ މައުލޫމާތުތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދީނުގަ މި އޮންނަނީ ލޮބުވެތި އަޚުން، ފާފަތައް، ފާޙިޝް ކަންތައްތަކެއް މުޖުތަމަޢުގަ ހިނގާ ދިޔަޔަސް އިނގޭތޯ، އެކަންތައްތައް މުޅި ދުނިޔެއަށް އިޢުލާންކޮށް، އެކަންތައްތައް މީހާ ފަޟީޙަތްކޮށް، އެކަންތައްތައް ނުކުރުމަށް. ސަބަބަކީ ކޮބާތޯ؟ ސަބަބަކީ އޭގެ ސަބަބުން އިތުރު އެހެން ބައިވަރު އެފަދަ ކަންތައްތައް ކުރާ މީހުން މުޖުތަމަޢުގަ ފެތުރިގެން ގޮސްދާނެތީ. ތެދެއްމެ މިއަދުގެ މީޑިއާތަކުން ޚަބަރުތައް ގެންނަން ބޭނުންވާނެ. ކޮންމެ މީޑިއާތަކުން ވެސް ބޭނުންވާނެ އެ މީޑިއާއަކީ އެންމެ ގިނަ މީހުން ބަލާ މީޑިއާ ކަމުގަ ހަދަން. އެހެންވީމަ އެއްބަޔަކު އަނެއް ބަޔަކަށް ވާދަވެރިކަމާއެކީގެ ޚަބަރުތައް ގެންނަން މަސައްކަތް ކުރާނެ. އެހެންނަމަވެސް އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކައެއް ލޮބުވެތި އަޚުން، މީޑިއާތަކުން މިފަދަ ކަންތައްތައް ކުރަމުން ދާ ހިނދުގަ ވެސް މަސައްކަތް ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ޒިންމާ އަދާ ކުރުމަށް. ޒިންމާއަކީ ވައްކަމުގެ ވާހަކައެއް ދައްކާފަ ކަމުގަ ވާނަމަ ޚަބަރުގަ އެންމެ ފަހުން އެންމެ ކުޑަމިނުން އިސްލާމް ދީނުގަ މި ކިހާ ބޮޑު ކަމެއްކަން އެބޭފުޅުން ބަޔާން ކޮށްދޭ. މީ ﷲ ކީރިތި ޤުރުއާނުގަ ނަހީ ކުރައްވާފަވާ ކަމެއް. ޒިނޭގެ ވާހަކަ، ޒިނޭއާ ގުޅުން ހުރި ޚަބަރެއް ގެންނަ ކަމުގަ ވާނަމަ، މީ މިހާ ނުބައި ޚަބަރެކޭ، މިހާ ނުބައި ކަމެކޭ އިސްލާމް ދީނުގަ. އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ވާހަކައެއް ދައްކާ ކަމުގަ ވާނަމަ، ޚަބަރެއް ގެންނަ ކަމުގަ ވާނަމަ، އެއީ އިސްލާމް ދީނުގަ ކިހާ ނުބައިކަން ބޮޑުވެގެންވާ ވާހަކައެއްކަން މީޑިއާތަކުން ގެނައިމަ ވެސް ކޮންމެސް ވަރަކަށް އެ ކިޔާ މީހުންނަށް ވެސް ކޮންމެސް އެއްޗެއް އިހުސާސް ވާނެ ދެއްތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މީޑިއާތަކުން ވެސް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ލޮބުވެތި އަޚުން. ފެނިގެން މިދަނީ ހަމަ އެ ޚަބަރު އެކަނި ގެނެސްފަ ހިސާބުން އެ ނިމުނީ. އަދި މޮޅު ގޮތްގޮތަށް ގެނައިމަ ހިސާބު މީހުންގެ އެޓްރެކްޝަން، މީހުންގެ ޝައުގުވެރިކަން ލިބެންޏާ ހިސާބުން އެ ނިމުނީ. އެހެން ނަހައްދަވާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ލޮބުވެތި އަޚުން. އެ ޚަބަރުތައް ގެންނަ ހިނދުގަ ވެސް އޭގެ އެބޭފުޅުންގެ ޒިންމާ ވެސް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާ ކުރަން. އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތަކީ މުޖުތަމަޢު އިސްލާހު ކުރުން ކަމުގަ ދެކުން. އެހެންވީމަ މުޖުތަމަޢުގެ ތެރޭގަ ފާޙިޝް ކަންތައްތައް ފެތުރުމަށް ލޯބި ކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، لهم عذاب أليم في الدنيا والآخرة. އެމީހުން ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް ވޭންދެނިވި ޢަޛާބު އެމީހުންނަށް ހުންނާނެ. މީސްތަކުންގެ ތެރޭގަ، މުސްލިމުންގެ ތެރޭގަ، އީމާންވި މީހުންގެ ތެރޭގަ ފާޙިޝް ކަންތައްތައް ފެތުރުމަށް މަސައްކަތް ކުރާ މީހުން، އެގޮތަށް ލޯބި ކުރާ މީހުން. ލޮބުވެތި އަޚުން، މި އާޔަތުގަ މި އަންނަނީ ހަމައެކަނި ލޯބި ކުރާ މީހުންގެ ވާހަކަ. ސަބަބަކީ ކޮބާތޯ؟ ލޯބި ކުރުމަކީ އެއީ އެކަން ކުރުމަށްވުރެއްވެސް، އެކަންތައްތައް ފެތުރުމަށް ލޯބި ކުރުމަކީ އެކަން ކުރުމަށްވުރެއްވެސް އެއްގޮތުން ބަލާއިރު ބޮޑު ކަމެއް. ސަބަބަކީ އެކަން ކުރުމަށް ލޯބި ކުރާ މީހުން، އެކަން މުޖުތަމަޢު ތެރޭގަ ފެތުރިގެން ދިއުމަށް ލޯބި ކުރާ މީހުން އެ ކުރާ ކަމުގެ ސަބަބުން އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަސް މީހުން އެކަންޏެއް ނޫން އެކަމުގެ ތެރޭގަ ޖެހިގެން ދާނީ. ބައިވަރު މީހުން އެ ފާޙިޝް ޢަމަލުގެ ތެރެއަށް ވަދެގެން ދާނެ. އެހެންނަމަވެސް އެކަލަ މުޖުތަމަޢުގެ އެކަހެރިކޮށް ހުންނަ ނުބައި ޢަމަލު ކުރަމުންދާ މީހާ، ރިބާގެ މުޢާމަލާތް ކުރަމުންދާ މީހާ، ހަމައެކަނި އެންމެ ފަރުދެއް އޭނަ މިސާލަކަށް މުޢާމަލާތް ކުރަމުން ދަނީ. އެހެން މީހުން ކައިރީގަ އެ ވާހަކަ ވެސް ނުވެސް ދައްކާ. އެހެން ވެއްޖެ އޭނަ އެކަނި އެކަން ކޮށްކޮށް އެ ހުންނަނީ. ނުބައިކަމެއް ލޮބުވެތި އަޚުން. ނުބައިކަން ބޮޑުވެގެންވާ ކަމެއް، ބޮޑުވެގެންވާ ފާޙިޝް ކަމެއް. ޒިނޭ ކުރަމުން ދަނީ އޭނަ އެކަނި އެކަން ކުރަމުން އެ ދަނީ މިސާލަކަށް. އެ މުޖުތަމަޢުގަ. އޭނަ ނުދައްކާ އެހެން މީހުން ކައިރީގެ ވާހަކަ. އެކަމަކު، އެފަދަ ކަންތައްތައް ފެތުރުމަށް ލޯބި ކުރާ މީހުން، އެމީހުންނަށް ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް ވޭންދެނިވި ޢަޛާބު ހުރިކަމަށް މާތް ނަބިއްޔާ ﷲ ކީރިތި ޤުރުއާނުގަ މިވަނީ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ ފާޙިޝް ކަންތައްތަކުން، އެކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ހިތުގަ ނަފްރަތްތެރިކަން އޮންނަން ޖެހޭނެ. ނުބައި ކަމެއްކަމަށް އިސްލާމް ދީނުގަ މަނާ ކުރައްވާފައިވާ ކަމެއްކަމުގަ ވާނަމަ އެއީ ނުބައި ކަމެއް. އެއިން ކޮންމެ ނުބައި ކަމެއް ފާޙިޝް ކަމަކާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ހިތުގަ ނަފްރަތްތެރިކަން ހުންނަން ޖެހޭނެ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ މުހިއްމު އެއް ޢަމަލު. ހިތުގެ ޢަމަލުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ލޯބިވުން އަދި ނަފްރަތްތެރިވުން. ނަފްރަތްތެރިކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަން ޖެހޭނެ ޒިނޭއަށް. އަޅުގަނޑުމެން އެބަ ފެނޭ ބައެއް ފަހަރަށް ހަޑި މުޑުދާރު އެއްޗެއް އަޅުގަނޑުމެންނަށް ފެނުނީމަ، އަޅުގަނޑުމެން އެ އެއްޗިއްސާ ދޭތެރޭގަ އަޅުގަނޑުމެން އެބަ ހަޑި ނަޒަރަކުން އެބަ ބެލޭ، ކައިރިވާކަށް ބޭނުމެއް ނުވޭ. ހަމަ އެގޮތަށް ﷲ ނަހީ ކުރައްވާފައިވާ ކޮންމެ ނުބައި ކަމަކީ އަޅުގަނޑުމެން އެގޮތަށް ދެކެން ޖެހޭނެ އެއްޗެއް. ހަލާކުވެފަ ހުރި މިސާލަކަށް އެއްޗެއް، ކުނިގޮޑު ކައިރިން މީހަކު ދާއިރުގަ އެތާ ކައިރި ގިނައިރު ހުންނާނެތޯ؟ ނުބައި ވަހުން، ދުވާ ނުބައި ވަހުން. ހަމަ އެގޮތަށް ނުބައި ކަމެއް ﷲ ނަހީ ކުރައްވާ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން އޭގަ ވަސް ނުދުވި ކަމުގަ ވިޔަސް މާއްދީ ގޮތުން، ބޭރުފުށުން އަޅުގަނޑުމެންނަށް ވަސް ނުދުވި ކަމުގަ ވީނަމަވެސް، ﷲ ޙަޟްރަތުގަ ނުބައިކަން ބޮޑުވެގެން ވާ ކަމެއް ލޮބުވެތި އަޚުން. މިފަދަ ކަންތައްތަކަކީ އޭގެ ހަގީގަތުގަ ބަލާފި ކަމުގަ ވާނަމަ ވަސް ނުބައިވެގެންވާ ކަންތައްތަކެއް. އަޅުގަނޑުމެން އެ ރަގަޅަށް ވިސްނާފި ކަމުގަ ވާނަމަ، މުޖުތަމަޢު ހަލާކުކޮށްލާ ކަންތައްތަކެއް. އެހެންވީމަ، ޝައިޠާނާގެ މި ދަޅަތަކަށް އަޅުގަނޑުމެން ނުޖެހި، އަޅުގަނޑުމެން ދުރުވެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭ ލޮބުވެތި އަޚުން. މިކަންތައްތަކަށް އަޅުގަނޑުމެން ގެންދާ ދެތިން ހަތަރު ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާފަ ނިންމާލާނަން. އޭގެ ތެރޭގެ އެންމެ މުހިއްމު ކަމަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން މި އުޅޭ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މިވަނީ ސޯޝަލް މީޑިއާ އަޅުގަނޑުމެން ބޭނުން ގޮތަކަށް ބޭނުން ކުރުމުގެ ފުރިހަމަ އިޚްތިޔާރާ ފުރިހަމަ ބާރު ލިބިފަ. ކޮންމެ މީހެއްގެ އަތުގަ އެބަ އޮވޭ ފޯނެއް. އެހެން އަޅުގަނޑު މި އަބަދުވެސް ދަންނަވާ ވާހަކައެއް ބެލެނިވެރިންނަށް ވެސް، ބައްޕައިންނަށް ވެސް، ތިބޭފުޅުންގެ ދަރީންނަށް ނުދެއްވާށޭ ފޯނު. ގްރޭޑް 10 ނިމުމުގެ ކުރިން ފޯނެއް ނުދެއްވާށޭ. ފުރިހަމަ އެ ދަރިވަރުގެ ޕާސަނަލް ފޯނެއް ނުދެއްވާށޭ. ބައްޕަގެ ފޯނު، މަންމަގެ ފޯނު ދަރިފުޅަށް ބޭނުން ކުރެވިދާނެ. ސިޓިން ރޫމުގެ އެންމެންނަށް އެކްސެސް ވެވޭ ގޮތަށް ހުންނަ ލެޕްޓޮޕެއް ނުވަތަ ކޮމްޕިއުޓަރެއް، އެ ކޮމްޕިއުޓަރު އެކުދިންނަށް ބޭނުން ކުރެވޭ ގޮތަށް ބަހައްޓާށޭ. އެންމެންނަށް ފެންނަ ތަނުގަ ހެދި ބޮޑުވަމުން އަންނަ ޒުވާން ކުދިން، އެކުދިންނާ އެކީގައި އުޅޭ ރަހުމަތްތެރި ކުދިންގެ ތެރޭގަ މިފަދަ މީހުން އުޅޭ، މިފަދަ ވާހަކަތައް ދައްކާ، އަނެއްކާ ގޭތެރޭގަ އުޅޭއިރު ލޮބުވެތި އަޚުން، މިކަންތައްތައް ހަމަ އެކުދިންނަށް އެކަހެރިކަން ލިބުމުގެ ފުރުސަތު އޮންނަ ކަމުގަ ވާނަމަ ހަމަ ޔަގީނުން ވެސް ޝައިޠާނާ ވަސްވާސް ދޭނެ. އެކި އެކި ހަވާ ނަފްސު އެކަންތައްތަކަށް ގޮވާލާނެ. ބައެއް ފަހަރަށް އޭގެ ތެރެއަށް ވަދެވިގެން ދާނެ. އަޅުގަނޑުގެ ރަހުމަތްތެރިއެއް އަޅުގަނޑަށް އެއްދުވަހެއްގަ މި ގުޅާލި އޭނަގެ ދައްތައެއްގެ ކޮއްކޮއެއް، ދައްތައެއްގެ އަންހެން ކުއްޖެއް. ކުއްޖާގެ އުމުރުން ގާތްގަނޑަކަށް 9 އަހަރު އަޅުގަނޑަށް ބޮޑަށް ހަނދާންވާ ގޮތުން. އެއްވެސް ވަރަކަށް ކޮޓަރިން ނުނުކުމޭ. މައިންބަފައިން މިއުޅެނީ ހަމައެކަނި ހުރި ދަރި ކަމުގަ ވާތީ، ދަރިފުޅު ކަމުގަ ވާތީ، ޓެބެއް ވެސް ދީފަ، ފޯނެއް ވެސް ދީފަ. އެ ކުއްޖާ ދެން ގޭތެރޭގަ އުޅޭ ކަމުގަ ވާނަމަ، ފުރަތަމަ ކޮޅުގަ ހަމަ ވަރަށް ރަނގަޅު، ނަތީޖާ ވެސް ރަނގަޅު. ނަތީޖާ ރަނގަޅު ވީމަ ބޮޑަށް ހަދިޔާ ގޮތުގަ މި ދެވެނީ އިނގޭތޯ. މީ ގިނަ ފަހަރަށް ވާ ގޮތަކީ އިނގޭތޯ. އަމިއްލަ އަތުން ދަރިއަށް ދެވޭ އެއްޗަކީ އެ ދަރީގެ މުސްތަޤްބަލް ނަގާ އެއްޗެއް ކަމުގަ މި ވަނީ. ލޮބުވެތި އަޚުން، މި ދެވެނީ ފޯނެއް، މި ދެވެނީ ޓެބެއް. ދަރިފުޅު ކޮޓަރިން ނުނުކުމެ އެއްގޮތަކަށް ވެސް ކޮޓަރީގަ އޮންނަނީ. އަދި ކޮޓަރި މުޅިން އަދިރިކޮށްގެން މި އޮންނަނީ. އެންމެ ފަހުން ގޮސް އެމީހުންނަށް ރޭކާލީ ކިހާ ހިސާބަކުންތޯ؟ މީހުންނާ ވާހަކަ ނުދައްކާ، މީހުންނާ އެކަހެރިވެގެން އެއްގޮތަކަށް ވެސް ސްކޫލަށް ވެސް ނުދާން ފެށީމާ، އެހިސާބުން ބޮޑު މުސީބާތަކަށް އެބައިމީހުންނަށްވީ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ކަންކަން ގޯސްވެގެން ދާކަން މި އެނގެނީ މި ހިސާބުން. ސްކޫލަށް ނުދާން ފެށީމަ ހިސާބުން ދެން މައިންބަފައިންނަށް ރޭކާލާނެ، މައިންބަފައިންނަށް އިހުސާސް ކުރެވޭނެ މިހާރު ގޯހެއް އެބައުޅޭކަން. އެއަށްވުރެ ކުރިން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މައިންބަފައިންނަކަށް އިހުސާސެއް ނުކުރެވޭނެ ދަރިފުޅު ކިތަންމެ ވަރަކަށް ކޮޓަރީގަ އޮވެގެން ފޯނުން ހަމަ އެއްކަން މީހުންނަށް ނުފެންނަ ގޮތަށް ފޯނު ބަލަމުން ދިޔަސް ބަލާލާކަށްވެސް ބޭނުމެއް ނުވާނެ މައިންބަފައިން. ދަރިފުޅާ އެ ކޯއްޗެއް ހޭ ތި ބަލަނީ؟ އެންމެ ރަނގަޅެއް ނޫންތޯ އެއްފަހަރު ގޮސް ބަލާލިޔަސް؟ އެކަމަކު އެގޮތަށް ވެސް ބަލާލާކަށް ބޭނުން. މިދަންނަވާ ކުއްޖާއާ އަޅުގަނޑު ވާހަކަ ދައްކާލި. އަޅުގަނޑު ވާހަކަ ދައްކާލާފަ މިހެން ވާހަކަ ދައްކަމުން ދިޔަ ވަގުތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ހަމަ ވާހަކަ އެއްގޮތަކަށް ވެސް ނުދައްކާ އިނގޭތަ. އެކަމަކު އޭނަ މި ނިން އަރުވާ އެގޮތަށް ކަންތައްތައް ކުރޭ ދައްކާ ވާހަކަތަކަށް. އަޅުގަނޑު ދެންނެވި އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ ފޯނުން ނުވަތަ ޓޭބުން އޭނަ އެބަ އެހެން މަސައްކަތެއް ކުރާ ކަމަށޭ. އެންމެ ފަހުން އެމީހުންނަށް އެނގުނީ އިނގޭތޯ، އެއްދުވަހެއްގަ ހަމަ އެގޮތަށް އެމީހުން ބެލި ބެލުމުގަ ފެނިގެން ދިޔައީ އެފަދަ ކަމެއް ކުރަމުން ދިޔަތަން. ފާހިޝް މަންޒަރުތަކެއް ބަލަމުން ދިޔަތަން. އެހެންވީމަ ލޮބުވެތި އަޚުން، މިހިރީ ވާގޮތް އިނގޭތޯ. މި ދުނިޔެ ހުޅުވިފައިވާ ދުނިޔޭގަ އެކަން ކުރުމަށް ޚާއްޞަ ބަޔަކު އެބަ ތިބި. މުސްލިމުން އަދި ކީއްކުރަންތޯ؟ މުސްލިމުން ކަންޏެއް މުޅި ދުނިޔެ އެކަމުގަ ޖައްސަން ވެގެން މަސައްކަތް ކުރާ ބޮޑު ވިޔަފާރިއެއް ވިއްޔާ. އެމީހުން ކުރާ ވިޔަފާރިއެއް ލޮބުވެތި އަޚުން. އެހެން އެ ވިޔަފާރި ފުޅާކުރުމަށް އެމީހުން ރެޔާ ދުވާލު ހަތަރު ދުވާލު މަސައްކަތް ކުރަމުން އެބަދޭ. އޭގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހުން، ޒުވާނުން، ކުޑަކުދިން، ބޮޑެތި މީހުން، މުސްކުޅިން، ވަކި އުމުރެއް ނެތް ހުރިހާ އެންމެން ވެސް ޖެހެމުން މިދަނީ. އަޅުގަނޑުމެން އެންމެންނަށް އެފަދަ ކަންކަމުން ރައްކާތެރިކަން ދެއްވާށި. އާމީން. އެއާ އެކީގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ބަލަމުންދާ ޓީވީތަކުން، އެކި އެކި ޗެނަލްތަކުން އަޅުގަނޑުމެންނަށް އަބަދުމެ މި ފެންނަނީ ރޭގަނޑު ހަތަރު ދަމު ބަލާ ތިއްބަސް ފޫހިނުވާ ފަދަ ކަންތައްތަކެއް. ސީރީސްއެއްގެ އެއްބަ ދައްކާ ނިންމާ ހިސާބުން ދެން އަނެއްކާ ދެން ވާނީ ކިހިނެއްތޯ ބަލަން އަޅުގަނޑުމެން މި ތިބެނީ. މީގެ ސަބަބުން ހަމަ މީހާ ޣަފްލަތުގެ ތެރެއަށް، ﷲ މަތިން ހަނދުމަ ކުރުމުން އެއްކިބާ ވުމުގެ ތެރެއަށް މިދަނީ. އެހެންކަމުން ގޮސް ފާޙިޝް ކަންތައްތަކުގެ ތެރެއިން އޭނާ ވަދެގެން މިދަނީ. މިކަހަލަ ކިތަންމެ ކަމެއް ލޮބުވެތި އަޚުން. ދީނާ ދުރުވެގެން ދިޔުން، ޛިކުރު ކުރުމާ، ﷲ މަތިން ހަނދުމަ ކުރުމާ، ނަމާދު ކުރުމާ، މިފަދަ ކަންތައްތަކާ ދުރުވެގެން ދާ ކޮންމެ މީހަކީ ފާޙިޝް ކަންތައްތަކާ ގާތްވެގެން ދާނެ މީހެއް. ބައެއް ފަހަރަށް ބައެއް މީހުން ބުނާނެ، ތިމަންނަގެ ދަރި ގޯސްކަމެއް ނުކުރޭ، އޭނަ ނަމާދު ނުކުރަނީތާއޭ. ލޮބުވެތި އަޚުން، ނަމާދު ނުކުރުމަށްވުރެ ބޮޑު ގޯހެއް އޮންނާނެތޯ؟ ﷲ އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ އެ ޢަމަލު ނުކުރުމަށްވުރެ ބޮޑު ގޯހެއް ނޯންނާނެ. އެކަން ނުކުރާ ކަމުގަ ވާނަމަ ދެން މީހާ ދާނީ ހަމަ ގޯހުން ގޯހަށް، ގޯސްތަކުގެ ތެރެއިން ގޯހަކަށް ވަދެމުން ގޮސް މީހާ އެންމެ ފަހުން ފާޙިޝް ކަންތައްތަކުގެ ތެރެއަށް ވަދެވި މީހާ ހަލާކުވެގެން ދާނެ. އެހެންވެ ލޮބުވެތި އަޚުން، މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މި ސަބަބުތައް ދެނެގަނެ، އެ ސަބަބުތައް އަޅުގަނޑުމެންގެ ޢާއިލާތަކުން ދުރުކުރުމަށް، އަޅުގަނޑުމެންގެ ދަރިންގެ ކިބައިން ދުރުކޮށް، އަޅުގަނޑުމެންގެ ނަފްސުން ދުރުކޮށް، މަސައްކަތް ކުރަންވީ އަޅުގަނޑުމެންނަކީ ފާޙިޝް ކަންތައްތަކުން އެއްކިބާވެފަ ތިބެ، ޝައިޠާނާ ބޭނުންކުރާ ހުރިހާ ވަސީލަތްތައް ލައްޕާލާގެން، އެ ވަސީލަތްތައް ދުރުކޮށްލާގެން ތިބޭ ބައެއްގެ ގޮތުގަ ވުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. މިހެން އުޅޭ އުޅުމުގަ ވެސް ފާޙިޝް ކަމެއްގެ ތެރެއަށް ވަދެވިދާނެ، ވެއްޓިދާނެ. އެހެން ވިޔަސް ތައުބާވެ، އަނެއްކާ ވެސް ތައުބާވެ، މީހާ ހިތްނިޔަތް އިޚްލާޞްތެރިކަމާ އެކީގަ ތައުބާވެގެން ކުރިޔަށް ގެންދާންވީ. އޭރުން އިންޝާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާނެ. އަޅުގަނޑުމެންނަކީ އެއީ އަޅުގަނޑުމެންގެ ނިމުން ރަނގަޅު ބައެއް ގޮތުގަ އިންޝާ ﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކާ ނަފްރަތްތެރިކަމެއް ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ޝައިޠާނާއަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔާ ކަމުގަ ބަލާގަންނަ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.